అక్కడున్న చెప్పులు నీయే కదా నువ్వు కూడా అట్లనే మాట్లాడతావేందిరా సరే ఆ చెప్పుల ముసరాలు పెట్టు వాళ్ళు ముగ్గురే ఉన్నారు ఆ సేమియా 3 ప్లేట్లలో వేసుకోక ఇంకొక ప్లేట్ వేసి ఎందుకు ఎట్టిరు సప్పుడు చేయవు అది ఎవరి కోసమో పెట్టుకోవచ్చు దానికి కూడా నా మీద అనుమానం పడతావేందిరా ఓకే ఓకే మనసులో కొట్టు నువ్వు బాగా నేర్చినావు ఎట్లా నిరూపించానో అట్లా నిరూపిస్తా ప్రూఫ్తో సహా